오늘 발명반 학생들이 굉장히 센 바람인데 이 드론을 날리겠다고 합니다. 그래서 한번 왔습니다. 우리 학생들 지금 오늘 굉장히 바람이 세게 부는데 이 드론을 날리겠다고요? 네. 가능하시겠어요? 한번 좀 어려운 도전이지만 한번 해보려고 합니다. 이게 지금 어떤 기종이죠? 이게 DJI사에서 나온 팬텀 4 프로 V 2.0이라고 하는 드론인데요. 네. 네, 촬영에 가장 최적화되어 있는 드론입니다. 지금 바람 소리가 지금 뭐 도풍 소리가 장난이 아닌데요? 좀 많이 어려울 것 같긴 한데. 현재 14m/s, 16m/s, 그리고 돌풍이 불면 40몇 m/s로 나오고 있어요. 네. 아무튼 이거 기체를 지금 몇 미터 정도 올릴 거죠? 한번 50m로 한번 올려서 찍을 예정입니다. 지금 촬영하려고 하는 게 뭐죠? 한번 설명 네. 한번 해주시겠어요? 여기 아이패드를 보시면은 저희가 그 픽스4D라는 앱을 통해서 네. 한번 찍어볼 생각인데요. 여기 두 번째 있는 그라운드를 클릭을 하시고 네. 여기 보시면 미리 다 세팅이 되어 있지만 여기가 저희 학교거든요. 네네. 이 학교에 있는 그 사각형으로 한번 저희가 찍을 곳을 한번 정해두고 여기 이거는 고도 한 50m 미리 다 설정을 해뒀고, 네, 그다음요. 네, 여기 설정 또 다른 설정에 들어가서 네. 그 카메라를 각도를 몇 도에서 한번 찍어볼까를 나와 있는데요. 네네. 90 저희는 한번 90도에서 한번 찍어볼까 합니다. 90도를 찍으시고. 네, 그리고 프론트 오버랩과 사이드 오버랩 같은 경우에는 다 80으로 네. 설정을 해 두셔야 네. 좀 나중에 사진을 겹쳐서 봤을 때도 네. 매우 잘 찍히는 걸 볼 수 있습니다. 네. 이렇게 했으면은 대충 일단 네. 여기에서 할 수 있는 설정은 다 했다고 네네. 보면 되죠. 그러면 이 앱을 통해서 네. 자율비행으로 해서 촬영하신다는 거죠? 네. 네. 그러면 준비가 됐으면 나가 볼까요? 네. 세게 불고 있는데요. 바람 소리가 들리시죠, 여러분들? 네. 자, 나무들 지금 저렇게 날리는 모습을 볼 수가 있습니다. 이런 바람 속에서 지금 발명반 학생들이 무모한 도전을 하고 있는 건 아닌지 걱정이 아닐 수 없지만 도전 정신으로 한번 드론을 띄워보도록 하겠습니다. 바람이 굉장히 많이 불고 있어서 조금 불안합니다. 자, 50m 안 올라가요? 네, 안 올라가요. 바람이 세서 안 올라가는 거죠? 네. A few moments later. 지금 자율비행 그 모양 그대로 드론이 촬영을 하고 있습니다. 자, 여러분 지금 여러분들 모양 그대로 지금 촬영하고 있나요? 네. 한번 볼 수 있을까요? 지금 여기 저 드론이 찍고 있는 화면이 이겁니다. 궤적을 향해. 이 선 같은 경우에는 지금 앞으로 지나갈 현재 어디 있는지는 알 수 있어요? 네, 지금 현재 드론은 여기 아. 이 표시가 드론 표시고요. 이 선 따라 계속 이제 움직일 겁니다. 이 파란 점은 지금 저희의 위치고요. 그 띄운 위치고 네, 이 선 따라서 지금 드론이 움직이고 있는 모습을 네네네. 볼 수 있네요. 아주 네네. 오락게임처럼. 네, 맞습니다. 그래도 지금 바람이 많이 부는데 네,
잘 비행을 하고 있네요. 네, 그러게요. 생각보다 잘 비행해서 안심입니다. 좀 전에 안 떴었잖아요. 네네네. 왜 안 뜬 거죠? 아, 그거는 아까 바람이 너무 심해가지고 이 DJI 드론 자체가 더 이상 위로 올라가는 걸 좀 방지를 했던 것 같아요. 아, 사람이 위험해지기 때문에. 그래서 지금 다시 날렸더니 네네네. 조금 바람이 잔잔해서 네. 날렸더니 이게 올라간 거군요. 네네네. 지금 현재 드론은 저기 굉장히 멀리 계속해서 하고 있습니다. 바람 소리가 위에는 더 심상치 않은 것 같아요. 자, 이 미션을 드론이 전부 다 성공할지 네. 긴장이 됩니다. 그러게요. 지금 현재 스코어 이쪽에 지금 점들이 다 오고 있습니다. 떴다. 아, 사진 찍고 있는 점들이 사진 네, 찍고 있는 네, 네. 모습이군요. 지나가면서 다 점이 다 있는데 다 지금 사진을 찍고 있는 겁니다. 그래서 이거를 나중에 이제 합친다는 거죠. 네네네. 드론의 모습이 이쪽에 있네요. 어우, 소리가 위험합니다. 궤도에서 살짝 틀렸네. 궤도에 벗어났어요? 네, 살짝 벗어났어요. 여기 보시면은 벗어난 게 보이죠? 바람 때문에 네네네. 방금 바람 소리가 굉장히 컸잖아요. 네네. 음. 그것 때문에 살짝 벗어난 것 같습니다. 야, 이런 날에 지금 띄운다는 거는 굉장히 무리지만 한번 도전합니다. 다 성공할 수 있을지 긴장이 됩니다. 여러분들 성공할 수 있을까요? 성공할 것 같습니다. 한순간이죠, 한순간. 드론은 현재 여기 있습니다. 자, 여기 나온 수치를 한번 설명해 주시겠습니까? 네, 여기 보시면 딱 봐도 여기 배터리 표시가 보이죠? 이거는 지금 드론의 배터리 표시고요. 아, 69%. 네네. 그리고 여기 밑에 여기 30%는 지금 수신기와 저 네. 드론 사이에 있는 그 수신 감도인데요. 네. 지금 이게 30%고 지금 위성 같은 경우에는 평소에 한 8개만 잡혀 있어도 잘 난다고 합니다. 네. 지금은 한 16개 정도 잡혀 있죠? 네, 흔들지 마시고. 네네네. 그리고 지금 이건 SD 카드고요. 아, 네. 50. 스피드 같은 경우에는 원래는 10 정도가 나와야 되는데 네. 네, 오늘은 바람이 좀 너무 세가지고 네네. 한 3에서 4? 그 정도밖에 안 나오는 것 한 같네요. 5 정도 4에서 네, 4에서 5 정도? 네, 그 그 사이에서 정도. 하고 있네요. 네. 비행을. 네네네. 고도가 50m. 예, 예. 네, 그렇게 하고 있고 요 위에 지금 나와 있는 그림은 지금 이 그림 같은 경우에는 지금 현재 드론이 네네네. 지금 네. 카메라로 찍고 있는 걸 네. 저희들이 볼 수 있게 해주는 겁니다. 지금 드론이 촬영을 하고 있고 이렇게 겹쳐서 촬영을 해서 나중에 네. 밑에서 볼 수 있도록 한 거네요. 네네네, 그렇습니다. 네, 아주 선명하게 잘 하고 있네요. 네네네. 날씨가 굉장히 지금 바람이 굉장히 세게 부는데도 불구하고 그쵸. 드론이 비행을 잘 하고 있습니다. 팬텀 4가 프로라 그랬죠? 네, 4 프로 V 2.0. 네네. 아, 좋은데요. 네, 좋죠. 네. 학교에 이런 것들이 많이 있습니까? 많죠. 팬텀 4도 있고 또 다른 기종도 많이 있죠. 네, 엔터프라이즈 같은 경우 것도 있고 네. 여러 가지 드론이 있습니다. 네. 드론이 지금 저쪽 멀리 갔는데 맞아요? 네, 지금 여기 궤도 보시면은 네. 엔드라고 적혀져 있죠. 네네. 딱 여기까지 찍고 이제 네. 이쪽이 지금 착륙 시점인데 이쪽으로 올 겁니다. 네. 그러면 잘 성공해야 돼. 바람 소리가 예사롭지 않습니다. 지금 마지막인데. 드론이 착륙을 마지막 잘할 수 있을까? 삐삐 소리는 왜 나는 거죠? 돌아온다는 건가요? 자, 제주의 멋진 하늘을 보고 계십니다. 오, 와, 성공하셨습니다. 축하합니다. 축하합니다.
네, 어땠습니까? 소감 한마디. 뭐 이게 그 엄청난 바람이 불면서 약간 드론이 이제 이 바람을 못 이기지 않을까 생각이 들었지만 네. 드론이 이제 잘 알아서 이제 다시 사진을 촬영하고 돌아오니까 좀 좋은 것 같습니다. 네네네. 다음에 또 이런 무모한 도전을 하실 겁니까? 해야죠. 재밌는 것도 하고. 이거 파손되면 비용은 어떻게 해요? 저희들끼리 돈을 모아서 그렇죠. 네, 건강하겠죠. 네, 돈을 모아서 사셔야 되겠죠. 아주 훌륭한 오늘 모험 성공해서 축하합니다. 네, 돈을 아끼셨습니다.